로마서 6장 14절에 우리가 항상 은혜 아래에 있다는 것을 느끼게 되어지죠. いつも中国にいたらローマ書6章14節、私たちは恵みの下にいるということを感じることができます。 네, 그 중국 현장에 이렇게 가면 사실 뭐 중국과 저 인생이 연결고리가 하나도 없거든요. で実際中国と私の人生のつながりということは絆というものはないんです。 네, 중국말 한 것도 아니고 또 친척이 뭐 중국 사람 있는 것도 아니고 뭐 아무 연결고리가 없는데 참 중국 가면 제가 은혜를 많이 느낍니다. 私は中国語もできませんし、何か親戚のうちに中国人がいるわけではないんですが、いつも中国に行くと恵みを受けます。 또 처음 목사님 가신 게 94년도부터 지금 20년 넘게 가셨는데 처음 가실 때는 굉장히 힘든 시간들이 한 10년 이상 있었습니다. でキム・ソゴン牧師先生は初めて行かれたのが中国に1994年から20年間行かれたんですが、とても大変な時期があったんですね、10年間は。 그냥 저의 중국 사역을 한마디로 표현하자면 꽃길만 걸었다. 뭐 이렇게 それで 할 수 私の 있어요. 中国の地域のことを一言で言えば何か花の道を歩いたかのようなことです。 딱히 뭐 이렇게 많이 고생한 기억은 없어요. でそんなに苦労したことはないんです。 예, 복음을 막 얘기하고 이런 거는 고생이라고 할 수 없고 굉장히 행복하고 내가 살아난 일이기 때문에 고생이라고 할 수 없죠. で福音を伝えるということは私が逆に生かされることですから大変なことではないんです。 저는 이렇게 8시간씩 앉아서 듣는 분들이 더 불쌍해 보이거든요. で私は 사실은. 逆に8時間も座ってメッセージを聞く方がもっと辛そうに見えます。 그래서 제가 참 가면 야, 제가 심은 게 있다면 그냥 내게 임한 그리스도에 대한 증거와 그 응답에 대해서 조금 얘기해 준 거죠. でただ私に望まれたキリスト、その証拠に対して少し教えただけです。 예, 은혜가 뭐냐면 이삭이 여러분 100배를 얻었잖아요. で恵みということはイサクは100倍の答えを受けました。 제가 중국 가면 그 100배의 축복이 무색하게 느껴질 만큼 은혜가 와요. で私が中国で行って受けた答えというのはその100年の収穫より勝なる答えを受けたかのようで 이건 す。 100배가 아니라 1000배, 만배, 1000만배로 축복이 오는 듯한 느낌이 들어요. でこれはただ100倍くらいではなく1000倍、1万倍以上の答えだと思います。 조금 왜 우리가 은혜 아래 있습니까? 여러분 중국의 많은 사람들이 돈도 벌어보려고 하지만 왜 안 됩니까? 中国の多くの人々がお金を稼ごうとするんですが、どうしてそれができないんですか？ 중국 간다는 소리 많이 들어도 돈 벌어오는 사람은 저 한 명도 들어본 적 없어요. で中国に行くという人の話はたくさん聞いたんですが、そこで儲かったという人の話は聞いたことがないんです。 자기와 함께 갈 친구 한 명이 없는 거예요. 自分 중국에. と中国に共に行って歩めるような友達がいないわけです。 그래서 가면 늘 당하고 속고 사기당하고 털리고 오는 거예요. ですから行ったら何か騙されて取られて、そういうふうにして帰ってくるようになります。 그래서 돈을 벌려고 하지 말고 먼저 친구를 만들어야 인생이 풀려요. それでお金を儲けようとしないで先に友達をちゃんと作ってこそそういうこともできるようになります。 그래서 여러분 중국의 문화는 거래를 하기 전에 몇 년 동안 이렇게 관계를 맺는다고 뭐 관심 문화라고 그러나요? 그것이 굉장히 강하다고 그러더라고요. で中国の文化というのは何か取引をする前に何年間はその関係を持つということが重要だという話があります。 그래서 마침 또 이번에 우리 남전도의 성도 한 분이 이 중국 이 수련회에 참석을 했는데 그 얘기를 저에게 해줬어요. でちょうどまた男性伝道会の方が一人修練会に参加したことなのでその話をしました。 처음엔 너무 이렇게 적응하기 힘들었는데 거래도 안 하는데 계속 만난다는 거예요, 몇 년을. で最初はそんなに会うことが難しかったんですが、何年も取引をすることになったということでした。その人と中国と。 한국은 그냥 한 두 번 얼굴 보고 술 마시면 그냥 거래하잖아요. 어떤 놈은 이상한 놈인가 보다 하고 그냥 하잖아요. 韓国では何か商売をするときに取引先と1回2回ただお酒を共に飲むことで契約を結んだりするん 근데 です。 중국은 분명히 저 사람이 확인되어지고 관계가 형성되지 않으면 절대 거래하지 않는데. しかし中国は相手が確認ができて何かちゃんと形成されなければ取引をしないんだそうです。 그래서 우린 중국을 만만디라고 그러고 중국은 한국을 빨리빨리라고 하는 거예요. それで中国はそういう大した簡単に見てはいけないということで、韓国はただ早くしないといけない文化です。 한국 사람들 너무 급하다고 그런대요. 사업하는 분들이. で事業を行っている人々は韓国人は事業するのにとても急いでいるという話 그래서 をします。 친구 한 명을 만들려면 엄청 자기 인생을 투자해야지 한 명이
나올까 말까인데. 実際友達を作るためには本当に人生をかけて長い間何か時間を投資しなければならないんだそうです。 저는 그렇게 몸부림친 거 없이 그냥 목사님이 열어놓은 꽃길을 따라서 그리스도 줬는데 정말 수많은 중국의 가족 같은 사람들이 일어나서 우리를 저렇게 좋은 데로 인도를 해줬어요. しかし私はそういうことをせずにただ良い牧師先生に出会ったということでただその開いてくださったその花の道をただ歩んで福音だけ伝えています。 그래서 가면 제가 이렇게 중국 가면 교만해져서 오진 않고 굉장히 제가 은혜를 느끼면서 와요. 내가 심은 거에 비해서 너무나 많은 축복들이 있으니까요. でそこでとても多くの家族に出会ったということなので行くたびに何か謙遜になるわけなんですね。 그래서 私が植えたよりもっと多くのことを得 제일 たから。 중요한 것이 우리가 죄 아래 사는 것이냐 은혜 아래 사는 것이냐. で私たちが重要なことは罪の下に生きるのか恵みの中に生きるのかということです。 한마디로 이 시대에 내가 크리스찬 기독교인이라고 말하는 것은 내가 은혜 아래 있다는 뜻이라는 거예요. で一言でクリスチャンキリスト者ということは私は恵みの下にいるということです。 네가 그리스도 안에 있다면 더 이상 죄 아래 있지 아니하고 은혜 아래 있음이니라 あなた 이랬습니다. がキリストの中にいればあなたはもうこれ以上罪の下にいるんじゃなくて恵みの下にいます。 그래서 여러분 우리가 그래서 이 그리스도를 제대로 이해한 분들은 인생에 찾아오는 모든 사건이 은혜로 느껴져야 그게 올바른 그리스도인이라는 거예요. キリストをちゃんと理解した人は全て来ている問題事件をただ恵みの中にいるということを感じてこそ正しいキリスト者です。 이 그리스도라는 이 주제를 모르고 성경을 많이 하는 분들은 성경을 어떻게 봅니까? キリストをちゃんと知らないでこの聖書だけが詳しい人々はどういうふうに解釈していますか？ 성경을 알면 알수록 성경을 읽으면서 따지고 시험 들잖아요. 聖書を読めば読むほどもっと見れば見るほどいろんなことを話します。 은혜 아래 있는 사람들이 아니에요. それは恵みの中にいる下にいる人じゃないんです。 제가 어릴 때 맨날 선악과를 왜 만들어가지고 그렇게 먹지 말라 안 만들면 되지 마. 늘 이게 은혜로 다가오는 것이 아니라 의문으로 오는 거예요. で昔から何か善と悪の白身を最初から作らなければよかったのにっていうそういう恵みではないそういう何かあだこうだというだけなんですね。 그러니까 근데 그리스도 안에 있는 사람들은 성경을 다 어떻게 읽으셔야 되냐면 다 은혜로 해석하면 다 맞아요. しかしキリストの中にいる人家が出よ々はこの聖書の中を恵みの中にいる人として全部信じてこそ恵みが来るんです。 성경이든 내게 일어난 일이든 은혜로 보지 않기 때문에 이해가 안 되는 거예요. 聖書でも何でも恵みで見ないから理解ができないわけです。 왜냐하면 하나님 우리에게 다 은혜로 줬기 때문에. なぜかというと神様が全部恵みとして与えてくださったからです。 우리를 향하여 나는 너희를 향하여 예레미야 29장 11절에 형벌을 생각한 적이 없고 미래에 소망을 주고 평안을 주기 위해서 난 너희들을 창조했다고 그랬어요. エレミヤ29章11節私はあなた方を何か罰を与えるために作ったわけではなくあなた方を通して全ての多くの実が結ばれるために祝福受けるために与えたんですと。 요한복음 15장 16절에도 내가 너희를 택한 이유는 막 감시하고 혼내주려고 부른 것이 아니라 항상 열매가 있게 하기 위해서 내가 너를 택했다 이렇게 돼 있습니다. ヨハネ15章16節私があなた方を選んだ理由は何か罰を受けるためではなく多くの実を結ばせるためである。 그러니까 한마디로 하나님이 주신 우리를 구원하신 이유는 은혜라는 거예요. 은혜를 주시고 축복하기 위해서 불렀다는 거예요. 一言です。私たちを救ってくださった理由は恵みを与えて祝福を与えるためだということです。 그래서 교회에 와가지고 시험 듣는 것은 복음을 이해 못한 거예요. で教会に来て試みにあったということはただこの教会キリストをちゃんと理解できなかったということです。 그래서 진짜 저와 여러분들이 은혜 안으로 옮겨졌다면 내게 어떤 사건이 와도 은혜로 바라볼 때부터 이 매듭이 풀어질 줄 믿습니다. 私たちがキリストを通して恵みの下にいるんであれば全ての問題事件が来た時に恵みとして見た時に解決されることを信じます。 죄 아래에 있는 것이 무엇입니까? 罪の中に罪の下にいることは何ですか？ 세상 사람들은 다 죄 아래에 있어요. 世の中の人々はみんな罪の下にいます。 예. 한마디로 죄와 저주와 사망의 법에 묶여 있는 거예요. 罪と呪い死の原理の中にとらわれています。
죄를 이해하려면 은혜를 이해하면 되죠. 罪を理解するためには恵みを理解すればいいんです。 그 세상 속에 사는 진정한 그리스도인은 은혜 아래 있어요. 世の中の誠の信者、生徒たちはキリストの恵みの中にいます。 은혜가 뭡니까? 恵みは何ですか？ 조건 없이 대가 없이 받는 거예요. 条件なしに代価なしにただもらうことです。 아니면 내가 아주 작은 수고를 했는데 훨씬 큰 대가를 내가 얻는 거예요. もしくはとても小さな労苦をしたことでとても大きな代価をもらえたということです。 내가 월급이 100만 원이라 100만 원어치 일을 했는데 사장이 이번에 1억을 줬어요. 그럼 이거를 월급이라고 말하지 않죠. 은혜를 받았다고 그러죠. 私の給料が10万円ぐらいなのに今回は社長が私に1000万円をくれた。それは給料ではなく恵みだと言えるんです。 우리는 그런 인생으로 지금 들어왔다는 거예요. 私たちはそういう人生の中に入ったということです。 심기만 하면 될 줄 믿습니다. 植えればできることを信じます。 그럼 죄 아래 있는 건 뭡니까? そしたら罪の下にいることは何ですか？ 정확하게 100만 원어치 했으면 100만 원 받는 게 죄 아래 있는 거예요. 正確に言えば10万円分もらえるんだったら10万円分働いてもらうということです。 근데 이렇게 3번 이상 지각하면 월급 안 줘. 그래서 일했는데 월급 못 받는 거 이런 게 죄 아래 있는 거예요. しかしそこで3回遅刻したら、そういう遅刻したから給料をその何か削られる。 정확한 법에 의해서 실수를 하면 실수한 대가를 치러줘야 되는 거예요. 正確な法律の中でそこで何か過ちをしたら過ちをした分もらえることができない。 그게 지금 저와 여러분들이 살고 있는 이 쌀벌한 세상 시스템이 이거라는 거예요. それが私と皆さんが生きているこの世の中の怖いシステムです。 평생 정말 개처럼 일을 했는데 어느 날 이 수해가 나가지고 물에 쓸려서 죽잖아요. 一生何かと犬みたく頑張って働いたのに急に洪水があってそれで何も得ることができなかった。 지하철 공사하다가 집중호우가 나서 조카랑 자신이 죽잖아요. で 일하다가. 地下鉄の何か工事を行っていたのに急に何かすごいものすごい大雨が降ってきてそれで全部崩れるようになったっていうこ 그 とあるじゃない 사건에 です 너무 か。 충격받아 관리자는 목을 매서 자살하잖아요. でそういう事件が起こったということであんまりにもショックでそれを管理した人は自殺をしてしまう。 세상은 죄 아래 있습니다. 世の中は罪の下にいます。 그래서 한 번의 실수로 사람이 한 방에 가기도 해요. それで一回の過ちで一発でいてしまうことになるんです。 한잔해 뭐 이런 거 지난주 말씀하셨잖아요. いっぱい飲もうという話を先週話したんですね。 저는 한 잔이 안 되는 스타일이에요. 私はその一杯ができない人です。 한 잔 하면 저는 한 바켓을 먹어야 이제 되는 절제가 안 되는 스타일. 一杯で始まったら人を箱を飲まないといけないそのコントロールができない人です。 안 먹어. 飲まない。 한 잔만 해. 一杯だけ飲んで。 안 먹으면 되는데 일단 먹으면 이제 또 계속 먹어도 돼? 먹어도 돼. 막 그래서 계속 먹는 거예요. ずっと飲まなければいいのに一杯飲んでしまったら飲んでもいいのって言われたらもう飲んでしまう。 그래서 또 집을 가다가 경찰 만나는 거예요. で家に帰る道に警察に会います。 부세요. 吹いてください。 경찰. 그래서 여러분 0.05면 면허 취소. で 0.05 が出たら免許がこうキャンセルされます。 그래서 불어요. それで吹きます。 세게 부세요. もっと強く吹いてください。 불어. 吹きます。 그래서 0.049가 나와. もし 0.049 が出たら 이런 걸 은혜라고 그래. こういうことを恵みだと言います。 네. 근데 0.051이 나와. しかしここで 0.051 が出たら 이런 걸 운명 죄 아래 있다고 그러는 거야. こういうことを運命呪い罪の下にいると言います。 한 번의 실수가 용납이 안 돼. 一度の過ちが許されない。 이렇게 세상은 이렇게 딱 했는데 딱 0.01만 더 나와도 이제 벌금 150만 원에다 이제 정지에다 뭐 엄청 이상해지는 거예요. で実際その 0.05 から0.001だけ元出たら免許が提示されて15万円払わないといけなくなりま 그래서 す。 이렇게 여러분들이 지금 무시무시한 세상 속에서 살고 있는 거예요. このような凄まじい世の中を皆さんは生きています。 여러분 그래서 이것이 뭐 벌금 묻는 것은 인생에 아무것도 아니죠 사실은. で実際この人生で罰金を払うということはそんなに大した問題じゃないんで 왜냐면 す。 내면 해결이 되잖아요. まあ払えば解決されますから。 근데 인생 30년, 40년, 50년 살다가 한 번의 실수 속에 장인이 되기도 하고 でしかし30、40、50年生きていきながら1回の過ちで障害人になったり 그래서 사람들이 열심히 성공하고 아무리 성공을 해도 늘 두려운 이유가 죄 아래 있기 때문에 그래요.
それで人々はいくら成功したとしてもいつも恐れの中で罪の下にいるということは罪の下にいるからです。 그래서 세상은 이런 말이 있잖아요. 종이 한 장 차이라고. で世の中ではこういう話をするんですね。紙一枚の差だと。 102장인지 101장인지 구분할 수 있어요? 만져보고? 皆さん 못하잖아요. 触ってみて102枚なのか 예. 101枚なのか分かりますか？ 아무 차이를 느낄 수 없을 만한 진짜 미세한 차이인데 그게 인생을 극과 극으로 바꿔버려요. 何にも触ることでその差が感じられないそのぐらいの差でええ人生の逆が決まります。 여러분 서울대 붙은 사람과 떨어진 사람 100지장 하나 차이예요. でソウル大に受かった人と受かってなかった人、 근데 그 한 장의 차이 차이가 인생을 많이 바꿔놓잖아요. しかしその紙一枚の差が人生の多くのことを決めてくれます。 그러니까 사람들은 늘 살면서 성공을 해도 그 한 번의 실수 때문에 훅 갈 수 있기 때문에 늘 염려, 걱정, 근심이 없어지질 않는 거예요. それで世の中の人々はいくら成功したとしても一回の過ちで行ってしまう、もう陥ってしまうことがあるかもしれないから、そういう恐れの中で罪の中にいます。 이걸 성경은 뭐라고 그래요? 영적인 문제잖아요. これを聖書では何と言いますか？霊的な 영적인 問題です。 문제는 세상에서는 해결 방법이 없는 거예요. 霊的な問題はこの世の中で解決されることはできません。 그래서 세상에서 뭐라고 그래? 그걸 운명이라고 하는 世 거예요. の中では何と言っていますか？運命と言います。 그래서 해결 방법이 없으니까 어떻게 해요? 아무리 노력하고 아무리 조심해도 안 돼. 解決方法がないからいくら気をつけてもいくら熱心にしてもできません。 그래서 사람들이 점쟁이도 찾아가고 종교를 믿는 거예요. ですから占い師に行ってみたり宗教を探したりするわけです。 저 점쟁이 가서 점을 봤어요. で私も占い師のところに行って占ってもらいました。 무속인들이 하는 말이 뭐예요? でその占い師の話は何ですか？ 4월달 상가집까지 말고 4 상가집. 月になったら何か葬式には行かないでと。 그 7월달, 8월달 물 조심하고. 7月8月には何か水を気をつけてと。 7, 8월 조심하죠. 언제 조심해? だったら水は7月8月に気をつけるべきじゃないですか、もともと。 그리고 9월달은 차 조심하고. 9月には車に気をつけて。 거기서 차는 항상 조심해야 되는 거 아니요? い 내가 や 그랬어요. 車はいつも気をつけないといけないものじゃないですか。 그래서 하여튼 9월엔 차 조심하래. とにかく9月には車を気をつけなさい。 그래서 내가 따졌죠. それでこう言いました。 자, 私は 4월 상가집 안 가면 되죠. 4月にはそういう葬式に行かなければいいんですよね。 어텐데요. それで OK しま 6, した。 7월, 7, 8월 물 조심. 물 근처 안 가면 되죠. 7月8月水の近くにも行かなければいいんですよね。 네, 그러면 된대요. そうすればいいんです。 자, 차 조심은 어디까지 해야 돼요? 車を気をつけることはどこまですればいいんです 차 か？ 아예 타지 말고 집에만 있어? 乗らないで家にいるということですか？ 아, 조심하래 い 그냥. や気をつけてください。 아, 정확히 알려줘요. 正確 조심이 に教えてく 어디까지가 ださい。どこ 조심이냐. までが気をつけるべきなのか範囲を 차를 教えてくれ 타지 と。 말아야 되는 거요. 아니면 응? 걸어 다녀야 되는 거. 뭐가 조심이요? 車を乗ってはいけないことなのか、いつも歩かないといけないことなのか、何ですか？ 진짜 대답이 걸작이었어요. でその答えがものすごいことでした。 그 인도 걸어 다닐 때 차 쪽으로 다니지 말고 길 쪽으로 다니지 말고 안쪽으로 걸어 다녀. 그래, そう 나한테 道 그러더라고. 路をこう歩くときに車が走る側じゃなくて内側で歩いてくださいと。 그 내가 진짜 그렇게 하면 되네요? で本当にそうすればいいんですよね。と聞いてま 아, した 안쪽으로 걸어 다녀야죠. 内側で歩いて 길가 と 쪽으로 。 예. 여러분 그 안쪽으로 걸어 다니는데 어느 놈이 인도로 차를 들이받는 놈도 있어. で皆さん実際にそういうふうに歩いても車がその仲間で走ってくる場合もあります。 뭘 안쪽으로 걸어요? 커피 마시고 있는데도 어떤 놈이 벤치 몰고 들이오는데. で歩くところがただコーヒーショップでコーヒーを飲んでいるところで車が走ってくる時もあるんです。 여러분 세상은 죄 아래 있기 때문에 언제 어떤 문제와 사건이 터질지 모르는 세상 속에 살고 있다는 거예요. 世の中は罪の下にありますから、いつどんな問題がいつ発生するのかがわからない状態です。 이거는 해결책이 없어요. これは解決策がありません。 유일한 해결책은 죄 아래 있지 말고 은혜 아래 있으라는 거예요. 唯一解決は恵みの下にいることです。 그래서 호세아서 선지가 한 마리 뭐라 해서 호세아서 4장 6절에 뭐라고 했습니까? ホセア4章6節なんと書かれてありますか？ 인간들이 왜 망하냐? 人々はどうして滅びるのか？ 하나님을 아는 지식, 이 눈에 보이지 않는 영적인 지식이 없으면 죄 아래서 버틸 사람이 아무도 없다는 거예요. 神様を知る知識、目に見えない霊的な知識がなければ人々はこの世の中で耐えることができない。 영적인 지식이 없으므로 사람들은 망하는 것이다. 霊的な知識がないことによって世の中の人々は滅びます。 그 지혜의 왕이었던 솔로몬이 전도서 12장 8절에 뭐라고 그랬습니까? その知恵の多かったソロモン王は伝道書12章8節なんと話しましたか？ 세상에 솔로몬이 얼마나 위대한 남자예요. 3,000명의 여자를 거느렸다니까요. ソロモンは3000人の女性をこう支配しました。 맞나? 3,000이죠. 예. 지나가는 여자가 내 마누라인지 아닌지도 헷갈리는 거예요. で通り過ぎる女性が私の妻なのかどうかもわからないくらい数なんですね。 참 진짜 우리 남자들은 정말
로망이잖아요. で男の夢みたいなことなんですね。 그런데 그렇게 했는데도 뭐라 그러냐면 다 헛되고 이 말 でそこ 남겼어요. までしたのに最後に残した言葉は全部虚しいと言っていました。 왜 그렇습니까? どうしてですか？ 예, 왜 그렇게 많은 부귀영화를 누리고 많은 세상의 욕망을 다 맛본데도 왜 참 내 인생 잘 살았다고 하지 않고 다 쓰잘데기 없는 짓만 하고 살았구나. 왜 이런 말을 해요? 世の中のすべてのことを享受しながらすべてを得たものなのにどうして最後には虚しいという言葉を残しますか？ 우린 죄 아래 있기 때문에 그래요. 私たちは罪の下にいますから。 죄 아래 있는 게 무엇입니까? 罪の下にいるということは何ですか？ 그래서 우리 기독교인 이 그리스도인들은 반드시 무엇으로만 살 수 있냐면 믿음에서 믿음에 이르게 된다 그랬어요. 私たちクリスチャンは何によって生きるべきですか？信仰によって信仰に至るんです。 예. 근데 우리가 교회 다 믿음 말을 많이 하는데 어떤 믿음이에요? でいろんな信仰ということはいろんなところで言うんですが、どういう信仰ですか？ 네. 성경의 정확한 믿음의 실체를 모르고 믿음을 얘기하면 그게 신념이랑 똑같아져요. で聖書で言っているその信仰の正体に対して知らないで言いますと、ただ一つの信念になります。 제가 사람한테 괜찮아. 하나님 널 보호해 주실 거야. 믿어. 私が人に向かって大丈夫だよ、神様は生きておられるから信じてください。 아무 근거 없이 그런 말을 하면 그건 믿음이 아니라 믿음과 신념과 똑같은 거예요. それは何の根拠なしにそういう話をすると、それは信仰と関係なくただ一つの信念になります。 오늘날 성도들이 믿음 좋다고 하고 믿음 생활했는데 망하는 이유는 믿음이 아니라 신념이라 그래요. 今日人々が信仰生活をよくしたのに信仰が強いのに滅びたということは、それは信仰ではなく信念だったから 물론 です。 신념이라는 뜻을 뭐 사전에서 안 찾아봤지만 신념 제가 믿고 싶은 게 신념이겠죠. で信念ということは、辞書は調べてないんですが、自分が信じたいぐらい信じたい分信じることです。 믿음은 분명한 사실을 봤을 때 믿어지는 거고. 信仰というのは確かな事実を見たときに信じることができることです。 그럼 여러분 우리는 무엇에 근거한 믿음을 우리 그리스도인이 가져야 되냐는 거죠. だとしたら私たちは何に根拠するものを信じるべきかということです。 세상에서 제일 위험한 게 막연하게 믿고 사는 것은 세상에 대책도 없고 하나님과도 관계 없는 거예요. ただ漠然的に信じるということは何の対策もなく神様と全く関係ないものですから、最も恐ろしいことです。 하나님이 알아서 하실 거야. 망해요, 망해. 神様が全部やってくれるでしょう。それは滅びに至ることです。 그래서 여러분들이 그럼 믿음이 무엇인지를 알아야 될 거 아니에요. だったら信仰が何なのか知らなければなりま 분명히 せん。 성경에 나와 있죠. 聖書には出てきています。 왜 인간이 실패했습니까? どうして人間が失敗しましたか？ 이것부터 알아야 돼요. 왜 인간이 실패했어요? どうして失敗したんですか？ 분명히 하나님이 주신 인간의 말씀은 창세기 2장 17절에 말씀을 줬죠. 神様は人間に創世記2章17節の御言葉を与えてくださいました。 네, 선악과 먹지 말라 먹는다는 정령 죽으리라 그랬죠. 善と悪の知る実を食べてはいけない。食べたら必ず死ぬ。 한마디로 먹으라고 꼬시는 놈한테 속지 말아라. 이게 첫 번째 메시지예요. 一言で言えば食べなさいとその誘惑するものに騙されるなということです。 네, 말씀의 내용이 속으면 너 인생 끝난다는 거예요. 御言葉の内容はあなたが騙されるとあなたの人生は終わるということです。 너무 현실과 맞지 않아요? とても現実と合うじゃないですか。 돈 많이 벌어라. お金をたくさん儲けなさい。 이 말보다 더 중요한 게 뭐예요? この話よりもっと重要なことは何ですか？ 벌어놓고 사기당하면 끝이다. 儲かってから詐欺に遭うと終わりです。 여러분 벌면 뭐예요? 다 털리는데. 儲かってどうするんですか？全部詐欺師にあったら全部取られるのに。 여러분 사람들이 도박 왜 해요? 人々はどうしてギャンブルをするんですか？ 나도 해봤어요 도박.私も 김택순 やったこと 목사님 あり 해본 게 ます。 아니에요. キムテクスン牧先生だけやったわけではないんです。 고등학교 때 고스톱 많이 쳤어요 나도. 高校の時に鼻蓋をしたことがありま 여러분, す。 예, 그거 여러분 도박 왜 해요? どうしてそういう博打をするんですか？ 왜 재밌어요? どうして面白いんですか？それが 처음엔 따거든. 最初は自分が得るから。 따는데 나는 이제 도박의 초보니까 で私は始めたばかりものですから 계속 잃다가 続けて得られて少しずつ勝つ 근데 時があります。 딱 패가 좋으면 이미 나는 눈빛이 완전 바뀌어. でその中で自分のカードがとても良いカード 눈이 だったら 돌아가. 私の目が変わるんです。 애들이 다 죽어. 目が그래서 震 못 えるんで 땄어요. すね。そうするとみんなが死んでしまうから私があんまり得ることができなくなりま 아무리 す。 표정 관리 하려고 해도 안 되더라. くらい自分の表情を管理しようとしてもできません。
여러분 따면 뭐해? 마지막에 이럴 때까지 하는 게 도박인데. 勝ったらどうするんですか、最後まで全部取られるまでそのゲームを続けるから。問題 여러분 です。 주식 투자해서 5천만 원 벌어서 벌면 뭐해? 이럴 때까지 하는 게 주식이에요. で株を最初やって500万円得たとしてもどうするんですか、それが全部なくなるまで続けるから問題で 그래서 す。 하나님이 남긴 최고의 첫 번째 메시지가 속으면 끝이다. で神様が残されたこの御言葉というのは騙されたら終わりだということです。 근데 속이는 놈이 나타났잖아요. 3장 6절에. そこで騙す者が現れました。ね3章6節 먹으면 죽지 않고 너는 하나님같이 된다. 食べたらあなたは死なないで神のようになるよと。 이 갈림길에서 인간은 분명히 자유의지가 있었다는 거예요. この分かれ道で人間には確実に自由意志がありました。 뱀 속에 들어간 마귀가 억지로 입 벌려서 쑤셔넣지 않았다는 거예요. 蛇の中に入ったサタンが無理やりに口を開けてそれを食べさせたわけではないんです。 지 손으로 따먹은 거예요. 自分 자유의지를 の 가지고. 手で自分の手で取って自分の自由意志で取って食べました。 그래서 선택한 순간 その選択した瞬間、 그때부턴 종이 되는 거예요. その時から奴隷となります。 그게 로마서 6장 16절이에요. それがローマ書6章16節です。 선택하기 전까지는 자유예요. 選択する前までは自由です。 근데 선택한 순간부턴 선택한 것에 종이 될 것이다. しかし選択してからは選択したものに対してしもべ奴隷 뭘 になります 선택했어요? 。何を選択しましたか。 하나님 말씀 선택하지 않고 마귀가 한 말을 선택했죠. 神様の御言葉を選択せずにサタンからの話を選びました。 그때부터 시작된 것이 인간의 근본 문제, 마귀의 종인 거예요. それから始まったのが人間の根本問題、サタンの奴隷となることです。 오늘 그러셨잖아요. 기독교의 핵심은 뭐냐면 마귀의 종에서 벗어나는 게 기독교의 핵심이에요. このキリスト教の核心は何ですか。そのサタンのしもべから奴隷から抜け出ることです。 윤리 도덕은 껍데기일 뿐이죠. 倫理道徳はただ皮です。 여러분 그러면 왜 선택하면 종이 될까요? だったらどうして選択したらその奴隷になるんですか。 왜 선택한 순간 자유의지를 갖고 선택한 순간 왜 종이 될까요? 自由意志を持って選択した瞬間どうして奴隷になるんですか。 이 창세기 3장의 근본 문제는 어떤 사건입니까? 漱石3章の根本問題はどういう事件ですか。 윤리적 잘못이 아닌 거예요. 倫理的な過ちではないんです。 왜 하나님의 말을 안 들었어? 떼끼! 뭐 이런 거 아니에요. 이게 どうして神様の 혼내고 言 이런 거 葉を聞いて 아니에요. ないのか、ダメなものっていうことじゃ 저는 ないんで 어릴 す。 때 그렇게 이해한 거예요. しかし私は昔幼い頃そういうふうに理解しました。 아니 그거 하나 따먹었다고 막 에? 그렇게 멸시를 해? 막 이러고 막 어린 나이에도 이해가 안 돼. それ一つとって食べたことであれほど呪いを受けるのかっていうことで幼い頃は理解ができませんで 안 した。 만들면 되잖아. 왜 그렇게 손에 닿는데 만들어가지고 이렇게 우리를 꼬셔놓고 또 먹었다 그러고 에? 이해가 안 돼요. 作らなければいいのにどうして誘惑してとって食べたとそういうふうにするんですかということ더で理 이해 解 안 ができま 되는 せんでした。 그거 하나 따먹었다가 에덴에서 쫓겨나. で、もっと理解できなかったことはそれをとって食べたということでエデンの園から追い出されました。 도무지 이해 안 되는 거. 그래서 지옥까지 보내겠대. 到底理解できないことは地獄にまで落ちるということでした。 그러니 사건을 어떻게 했냐면 윤리로 이해한 거예요. ですからその事件を倫理として理解しました。 아무리 악질 선생도 용서라는 게 있는데 응? 박근혜도 사면이라는 게 있고 이런 게 있잖아요. 네, 근데 어떻게 여기 사면도 없고 축을 하는 거예요. でいくら悪い先生だとしても許しというものがあって罪を犯したとしても釈放というものがあるんですね。 성경에 이렇게 돼서 네가 선택하면 종이 된다. しかしこの聖書ではあなたが選択すると奴隷になると書かれてあります。 창세기 3장 사건은 그 사람에게 영이 들어간 사건이에요. 漱石3章の事件というのはその人に霊が入ったということです。 네가 선택하는 순간 그 영이 너를 지배하게 들어온다는 거예요. あなたがそれを選択した瞬間その霊があなたに入ってきて支配するということです。 창세기 3장에 시작된 인간의 근본 문제는 사람에게 어떤 영이 들어가느냐 이 문제라는 것이죠. 漱石3章で始まったその根本問題というのは人間にどういう霊が入ったのかということです。 그래서 선택하면 종이 되는 거예요. ですから選択したらしもべ奴隷になるわけです。 여러분 간단하잖아요. 簡単ですね。 오늘 밤에 今晩 선악과가 오잖아. 善と悪を知る実が来るじゃないですか。 배가 무지 고파. もうとてもお腹空いてる。 예? 시계는 12시 반을 넘었어. 이미 내일이요. 時計は12時半超えてええもう明日になっている。 근데 뭐가 있어요? 라면을 먹을 것인가 말 것인가. しかしここでラーメンを食べるか食べない 이런 게 か 오잖아요. っていうのが来るじゃないですか。 한쪽 생각 뭐야? 먹어봐야 후회야 먹지 마. で片方では食べても後悔するから食べるな。 야 인생에 먹는 재미 뭐 있냐? 그냥 먹고 죽자. いや人生食べ 이런 る 거잖아요 楽しみなければ何があるの 왔다 か 갔다 食べなさ 하다가 いということでいたり来たりして、 예. 안 먹기로 해서 누웠는데 배고파서 잠이 안 와. 그래서 먹자 그래서 먹어. で食べないで寝ようとしたら眠れない。それで食べてしまう。 그러면 딱 끓여놓고 안 먹어?
しかしそれで作ったら食べることになるんですね。 지구상에 난 그런 사람 없다고 생각해. 地球上ラーメンを作ってから食べない人はいないと思います。 일단 끓이면 먹는 거예요. とにかく作ったら食べるんです。 그 일단 먹는 거 뭐야? 이제 먹으면서 무슨 생각? 어차피 배는 뭐 확실하게 먹자. 그래서 국물까지 다 빨아 먹어요. で食べてしまったらもう食べてしまったからだっていうことで全部スープまで飲んでし 그럼 まうん 어떻게 で 돼요? す。 라면을 선택하는 순간 라면의 종이 될 것이다. そうするとどうなるんですか。ラーメンを選択した瞬間ラーメンの奴隷になりま 그럼 す。 이제 아침에 일어나면 어떻게 돼요? 朝起きるとどうなるんですか。 얼굴 부어서 눈 안 떠지고 顔が腫れて目を開けることができなくてなんでかええ胃が痛くて 그대로 라면이 주는 그 어둠을 다 받아들여야 되잖아요. そのラーメンが与える暗闇を全部そのまま受け入れることになるんですね。 벗어날 수 없다니까요. そこから抜け出ることができない。 이거라는 거요. そういうことです。 라면을 잊어버리고 마귀를 기억하시길 ここでラーメン 축복해요. は忘れてサタンを覚えてください。 선택하면 들어온다는 거예요. 選択したら入ってくるということです。 그래서 지배를 받기 시작하는 それ 거예요. で試合を受けることになるんです。 자유가 있는데요? 自由があるじゃないですか。 아니죠. 자신은 자유가 있는데 자신의 영혼은 끌려가는 거죠. いいえ、自由はあるんですが自分の魂はそこに惹かれて引っ張っていくんです。 내 이성은 이러면 안 되는데 내 영혼은 매력을 느끼는 거죠. 自分の理性はそう思わないのに自分の魂は魅力を感じるんです。 그게 노예예요. それが奴隷です。 예, 그래서 이렇게 인생의 실패가 시작됐잖아요. このように人生の失敗が始まりました。 그러면 이것을 해결하는 길이 바로 은혜 아래로 오는 거예요. これを解決する道が恵みの下に来ることです。 어떻게 은혜 아래로 옵니까? どのようにして恵みの下に来るんですか。 하나님이 오늘 먼저 주신 것이 있다고 그랬잖아요. 神様は先に与えてくださったものがあると言ったんですね。 창세기 3장에 마귀의 말을 선택하는 순간 인간은 잡힌 거예요, 마귀에게. 漱石最初のサタンの話を選択した瞬間サタンにとらわれました人間は。 그래서 하나님이 우리가 태어나기도 전에 먼저 주신 게 있어요. それで神様は私たちが生まれる前に与えてくださったものがあるんです。 창세기 3장 15절을 먼저 줬어요. 漱石3章15節を与えてくださいました。 여자여선 예수 그리스도의 이름으로 사탄의 머리를 밟을 수 있는 무게로 그리스도를 주신 거예요. 女の人となるメシアキリストの皆をもってサタンの頭を踏み砕くことができるその皆を与えてくださいました。 그 다음에 온 게 창세기 3장 16절에서 19절이에요. その次に来たことが漱石3章16節から19節。 마귀의 종으로 선택을 했기 때문에 오는 그 마귀의 저주. サタンのその話の選択をしたからそこに伴われる呪い。 평생 너는 먹고 사는 노예가 될 것이요 육신적인 집착 속에서 인생 다 허비할 것이다. 一生涯あなた方は食べていくことの奴隷となって肉的な執着によって生きることになる。 우리의 체질이 뭐냐? 좁쌀만한 문제 때문에 영원한 축복 가볍게 헌신짝처럼 버리는 거 이게 우리 체질이라는 거예요. 私たちの体質は何ですか。小さなことによって多くの霊的な祝福を失ってしまうことです。 중요한 건 이런 저주 앞서 먼저 주신 게 복음이라는 거예요. 重要なことはこのような呪い災いの前に与えてくださった答えがあるということです。 실패가 어떻게 왔어요? 失敗はどのように来たんですか。 선택하는 순간 왔어요. 選択した瞬間来ました。 해결을 어떻게 받아요? 解決はどういうふうに受けるんですか。 창세기 3장 15절을 선택하는 순간 빠져나오는 거예요. 漱石3章15節を選択した瞬間抜け出られるんです。 그러면 하나님 말씀을 선택하는 순간 하나님의 영이 들어와서 그분이 영으로 살아 움직인다는 거예요. 神様の御言葉を選択した瞬間神様の御霊が入ってきて永遠に共におられます。 요한복음 14장에 뭐예요? 그 이름을 통해서 뭐가 시작돼요? 성령의 역사가 시작된다. ヨハネ14章その皆を通して聖霊の働きが始まります。 그래서 여러분 기독교인이 갖고 있는 믿음이 뭡니까? クリスチャンが持っている信仰ということは何ですか。 참 믿음 굉장히 많이 교회 다니면 듣지만 그 믿음처럼 막연한 내용이 어디 있어요? 信仰というのは教会に通いながらとてもたくさん聞くんですがそれほど漠然的な単語はないん 믿습니다 です。 이거밖에 없었잖아요 た 우리가. だ信じますということしかなかったんですね。 그래서 맨날 믿습니다 그 믿음 좋다는 사람들의 삶이 뭐예요? 결정적인 문제 앞에서는 진짜 불신자 이하로 떨어지는 거죠. で信仰のいい人々の結果は何ですか。とても多くの大きな問題の前では 모든 문제 끝냈는데 뭘 싸워? 난 믿어. 뭐 이런 애도 있었어 옛날에 おかしく 많았어. なるんですね。 예. 그런데 막 자기 가게 월세 10만 원만 올려도 막 세상이 무너지는 것처럼 울고 막 그래. で家賃が10万を1万円上がったことだけで何か泣いたりする人もいます。 난 전화 받고 부모님 죽은 줄 알았어요. 私はその人の話を聞いて何か親が死んだのかと思いました。 그래서 내가 그거였냐고. 근데 그것도 다음 달에 오는 거 아니라 내년에 올리겠다고 그랬대. 내년에. でそれでそんなに泣いたんですかと聞いたらしかも来月から上がるんじゃなくて来年から上がることでした。 그 믿음이라는 게 아무리 막
열심히 다 해도 믿음이 오는 게 아니구나. 내가 그걸 그때 알았어요. 信仰というのはただ信じますともう熱心に祈ることで来るものじゃないんだなと思いました。 여러분 그리스도인의 믿음이 뭡니까? クリスチャン、キリスト者の信仰は何ですか？ 네, 말씀을 선택하는 거. 선택하는 게 믿음의 시작이에요. 御言葉を選択することが信仰です。 여러분, 네. 그래서 여러분 선택을 무엇을 말씀을 선택한다는 게 무슨 뜻이에요? 御言葉を選択するということはどういう話ですか？ 첫 번째 뭡니까? 一番何です 그 か？ 이름을 영접하라는 거예요. その皆を受け入れることです。 요한복음 1장 12절에 영접해라. ヨハネ一書12節受け入れなさい。 로마서 10장 10절 어떻게 영접해요? 로마서 마음으로 10장 믿고 입으로 시인하면 되는 것이다. ローマ書10章10節心から信じ口で告白すると信仰に至ります。 요 말씀을 선택하라 이거예요. この御言葉を選択しなさいということです。 선택하면 뭐예요? 실천하지요. 選択したらどうするんですか？ええ実践するんです。 만왕의 왕 창조주 하나님께서 그리스도의 영으로 내 안에 임하게 하옵소서. 王の王創造主キリストの御霊が私の中にいてください。来てください。 생명의 빛으로 오신 그리스도의 영이 내 영혼 속에 임하게 하옵소서. 命の光として来てくださったキリストが私の中に望まれてください。 그냥 말씀을 선택하면 그대로 실천하게 돼 있어요. 御言葉を選択したらそのまま実践することになるんです。 그러면 로마서 8장 9절에 네가 그 말씀을 선택해서 실천하면 그대로 그 영이 들어오는 것이다. ローマ書8章9節あなたがその御言葉を選んで実践するとその御霊が入るんです。 예, 이것이 기독교 그리스도인이 가져야 될 믿음이라 이거예요. これがキリスト者が持つべき信仰です。 뭐 밤새 차례하고 뭐 산기도 가서 주야 막 300번 하고 이런 뭐 사람들이 만들어낸 그 갖가지 기준에 의해서 믿음이 생기는 게 아니에요. 何か徹夜祈りをしたり主を何百回もやって人々が作っておいたその基準通りにすることではないんです。 애매해. 何か曖昧です。 난 300번을 해야 된다 그러면 그냥 299번 하면 어떻게 되는 거지? 이런 생각 항상 들더라고요. 300回しないといけないということは299回したらできないということなのか。 항상 인간의 기준은 사람을 애매모호하게 만들어서 확신을 안 줘. いつも人間の基準っていうことは曖昧にしてその確実なものを与えてくれないんで 그래서 す。 그 확신 없는 거 그 2% 부족한 것 때문에 또 노예가 돼야 돼. それでその確信がない 2% 足りないっていうことでまた奴隷になるんです。 근데 말씀은 확실해요. しかし御言葉は確実です。 교회 뭐 20년 이상 다니면 구원받는다. 그럼 19년 364일은 구원 못 받아? 그게 너무 억울하잖아요. 教会にええ20年通えば救われる。だったら19年365日通えばダメなんですか？ 말 그대로 종이 한 장 차인데 그럼 죄 아래 있는 거잖아 우리가 다. で1日足りなければただそれはまた紙の1枚の差じゃないですか。 복음은 확실한 罪の下 거예요. なんですね。福音は確実です。 누구든지 주의 이름을 부르는 자는 구원을 얻으리라. 誰でも主の皆を呼ぶ者は救いに至るんです。 그래서 내가 마음으로 유일한 구원자로 오신 분이 바로 부처 석가 공자 맹자가 아니라 예수 그분이 그리스도구나. 唯一来られたその方は何かブダ、釈迦ではなくイエス・キリストである。 그래서 내가 진심으로 마음을 열고 고백하면 되는 거예요. 그 생명의 빛 대신 그리스도 영이 내 몸을 비춰주옵소서. それ 끝나는 で 거야. 誠に心を開いて告白すればいいんです。光となるイエス・キリストが私の中に来て私に望んでください。 그러면 네가 그리스도의 생명 그 영을 네 영혼 속에 담게 되는 것이다. そうするとそのキリストをあなたの魂の中に受け入れることになる。 그 다음에 성경은 뭐가 돼 있어요? その次に何と書かれてありますか？ 예, 분명히 이렇게 돼 있잖아요. 요한복음 14장 14절. ヨハネ14章14節 내 이름으로 무엇인지 구하라. 私の名をもって何人でも求めなさい。 예, 무엇을 구합니까? 何を求めるんですか？ 고린도전서 5장 9장 27절. 第一コリント5章こ27節 예, 네가 네 자신을 쳐서 복종시켜라. あなたがあなた自分自身を打って復助させなさい。 고린도서 10장 4절 5절. 第2コリント10章4節から뭘 5節 복종시켜? 어떻게 何を復 복종시켜요? 助させるんですか？どうやって復助させるんですか？ 모든 생각을 사로잡아 그리스도의 이름으로 복종케 하라. すべての考えを縛り上げてキリストの皆をもって復助させなさい。 고린도서 12장 1절에 3절. 第1コリント12章1節から13節 네가 그리스도를 주로 시인할 때 네 안에 하나님의 성령이 역사하는 것이다. あなたがキリストを主だと告白するときにええキリストがあなたの中で働かれる。 하나님의 영의 역사가 없이는 너가 절대로 예수를 주라고 시인할 수가 없는 것이다. 神様の働きなしにはあなたが絶対にキリストを主だと告白することができない。 마태복음 16장 16절. マタイ16章16節 주는 그리스도시요 살아계신 하나님의 아들이시. 이렇게 고백만 했는데도 음부의 권세, 영적인 세계가 움직이기 시작한다는 거예요. 主は生ける神の御子キリストです。このように告白しただけでハデスの門が触れることができず、霊的な世界が動かれるんです。 그리스도를 고백하는 순간 뭐예요?
어둠, 음부의 권세가 너에게서 떠나가게 될 것이다. キリストを告白した瞬間、ハデスの門、暗闇の力があなたから離れるんです。 이게 그리스도인이 가져야 될 믿음인 거예요. これがキリスト者が持つべき信仰です。 언제든지 하나님의 말씀을 선택하는 게 믿음인 거예요. いつでも神様の御言葉を選択することが信仰です。 말씀이 뭐예요? 바로 예수가 그리스도로 오셨다는 그 내용이 말씀이에요. 御言葉は何ですか？イエス様がキリストとして来られたということが御言葉です。 언제든지 저와 여러분들이 그리스도를 선택하면 그걸 믿음이라고 하는 거예요. いつでも私たちがキリストを選ぶならそれが信仰です。 막 그리스도로 돛 닦듯이 뭘 쌓아나가는 게 아니에요. キリストを持って何か道を収めるかのようにすることではないんで 그냥 す。 여러분들이 뭔가 아프면 뭐가 나와요? 皆さんが何か体が痛むとどうなるんですか？ 아프면 뭐가 나와? 何が出てくるんですか？ 이런 거 나오잖아요, 막. こういうことが出てくるんですね。 뭐 이런 거 나오잖아. こういう声が出てくるんですね。 이런 거 선택하지 말라는 거예요. こういうことを選択するなっていうことです。 예, 전 절대 불신앙의 말을 안 합니다. 私は絶対に不信仰の言葉は喋りません。 말만 하지 할 건 다 해. それは喋ること以外には全部やってしまうんです。 그리스도, 막 이러잖아. ああ、キリストと言います。 그런데 여러분, 이걸 선택하는 건 믿음이 아니라는 거예요. こういうことを選択することは信仰じゃないんです。 예, 뭘 선택해요? 그리스도를 그 능력을 선택하는 거, 그게 믿음이라고 하는 キ 거예요. リストをその力、能力を選択することが信仰です。 여러분 그냥 좀 사람이 몸이 아프면 자연스럽게 나와요. 뭐 이런 게 자연스럽게 나온다니까요. で、何か体が痛むと自然にそういう言葉が出てくるんですね。 그런데 믿음은 선택만 잘해주면 돼. しかしこの信仰というのは選択さえよくすればいいんです。 어떤 상황이 오고 질병이 와도 그리스도의 능력 선택해 주라는 거예요. どういう状況、どういう病が来てもキリストだけ選択すればいいんです。 선택했다는 증거가 뭐예요? 選択した証拠は何ですか？ 네가 그 말씀에 여러 말을 듣잖아요. 살다 보면 いろんな話を人生生きていきながら聞くんですね。 먹으면 하나님 같이 된다 이 말도 듣고 これを食べたら神のようになる。 예, 그리스도로 사탄의 머리를 밟아라 이 말도 듣고 キリストの源でサタンの頭を踏み砕きなさい。 근데 여러분들이 세상 말을 듣는 순간 뭐가 나와요? しかし皆さんが世の中の話を聞く瞬間何が 그 出てくるん 말을 ですか？ 선택하면 뭐가 달라져요? その話を選択したら何が変わるんですか？ 나오는 말이 달라지잖아요. 出てくる言葉が変わってくるんです。 너 방금 나한테 뭐라 그랬니? 今あなた 이런 말이 私に 나오잖아요. 何と話したのかっていうことが出てくるんですね。 어떤 말을 선택해야 돼서 나오는 말이 달라진다니까요. 何を選択したかによってその出てくる言葉が異なるんです。 근데 내 안에서 뭘 선택해요? しかし私の中で何を選 사람 択するん 말을 ですか？ 막 기분 나쁜 말 들었어도 내 안에서 그리스도를 선택하면 何か気分が悪いことを聞いたとしても私の中でキリストを選択したら 내 안에서 뭐가 나와요? 私の中から何が出てくるんです 무엇 か？ 어떤 말을 선택했냐는 거예요. どういう言葉を選択したのかということです。 그럼 내 안에서 나오는 말이 だ 달라지잖아요. ったら私の中から出てくる言葉が変わってくるんですね。 미안하다. 申し訳ない。 예, 내가 실수한 것 같아. 私がもう 하고 ミスをしたんだ。 돌아서서 그리스도 하면 되는 거예요. そういうふうに言ってから振り向いてキリストを言うんです。 예, 내가 속았다. 私が騙された。 예, 우리 갱신하자. 更新しよう共に。こ 이러면 되는 거예요. ういうふうにすればいいんです。 너는 안 그런 거 같냐? 너 2년 전에 너도 그랬어. 막 이런 게 다 들은 말을 잘못 선택하니까 엉뚱한 말이 나오는 あ 거야. なたはしないと思うのか、あなたは2年前にそういうふうにしたんじゃないのかっていう話をするんですね。これは全部聞いた言葉で選択して出てきたことです。 들은 말이 이상한 걸 선택하면 이상한 말이 나가는 聞い 거예요. た言葉のうち変なことを選択したらそれが出てくるんです。 그래서 믿음의 한마디는 뭐예요? で、信仰というのは一言で何ですか？ 그리스도 창세기 3장 15절을 선택하는 게 믿음이에요. キリスト創世記3章15節を選択することが信仰です。 이게 그리스도인은 이걸로 살 수 있다는 거예요. キリスト者はこれで生きることができるんです。 이게 제일 중요하다는 これ 거예요. が最も重要です。 왜 제일 중요해요? どうして重要ですか？ 죄 아래 있는 사람들 罪の中に下にいる人々、 평생 정상에 올랐는데 순간 욕심을 못 이겨서 패가 망신해. 一生頑張ってトップに登ったのに瞬間その欲をコントロールすることができなくてどん底に落ちてしまう。 인생은 평생 열심히 산 것도 무용지물이 될 수가 있어요. この世の中人生っていうのは一生頑張って生きたことも全部無駄になることもできるんです。 인생에서 가장 중요한 건 뭐냐? 人生にとって最も重要なことは何ですか？ 순간을 이겨야 돼요. その瞬間に勝たなければなりません。 순간 방어 능력이 없으면 넌 끝난다. その瞬間防御する力がなければあなたは終わりです。 돈 많이 들여서 바닷가 바캉스 가는데 お金をものすごいかけてその遊びに旅行に行ったのに、 요즘 피서 아무나 가요? 돈 없는 사람들은 다 집에서 부채질하고 있어요. 最近海外旅行っていうのはお金のある人々が行けるところなんですね。 움직이면 100만 원, 200만 원인데. 何か1回行ったら10万円以上かかるんです。 그 돈 벌어가지고 좋은데 바캉스 가서 뭐해?
でお金を稼いで海外旅行へ行って何をするんですか？ 그리스도에? 海辺に行っ 안 て 해. キリストするんですか？しません。 고스톱 치고 술 먹고 이런 花 거잖아요. 歌を何かゲームをやったりねお酒を飲んだりしま 뭐 す。 술 먹으면 이제 뭐예요? でお酒を飲んだらどうなるんですか？ 덥지요. 暑いんですよね。 그럼 뭐해? だったら 바다로 何をするんです 뛰어들어. か？海の中に入るんです。 제가 대학교 때 스쿠버 했는데 바다에서 죽은 애들 많이 봤거든요. で私が大学の時にそのスキンスクーバーをやったんですが、 다 술 먹은 놈들이 들어가서 살려달라고 그래. そこ道の中に溺れている人結構多かったんです。みんなお酒を飲んで吐いたから。 그렇게 한 번 순간 내 마음에 들어오는 그 마음의 충동에 대한 방어 능력이 없으면 네 인생 아무 소용 없다는 거예요. 瞬間私の中に入ってくるその衝突に防御する力がなければその通りに動いてしまえば終わるんです。 세상은 없다는 거예요. 世の中にはないんです。 기독교인이라면 있어야 된다는 거예요. しかしクリスチャンであればあるべきです。 그게 믿음이에요. それが信仰です。 어둠을 그라- 어둠을 빛으로 밀어내는 것. 暗闇を光を持って追い出すことです。 인생에서 가장 중요한 능력은 순간순간 밀려오는 어둠에 대해서 방어 능력이 있어야 그게 인생에 가장 중요하다는 거예요. 人生にとって最も重要な力というのは瞬間瞬間入ってくるその暗闇の力を追い出す力です。 여러분 이 빛이 보여요? 皆さんこの光が見えるんで 안 すか？ 보여요. 見えません。 예. 외계인 나온 영화 보니까 빛이 막 콧구멍에서 나가더라고. 何か映画で見たらその変な人々の鼻の穴から光が出てきました。 자기가 사랑한 남자가 외계인이야. 自分が愛する人が 아무리 자기가 외계인이라고 해도 안 우주인인데? 믿어. 自分が宇宙人だと言っても信じてくれない。 그 자기가 외계인이라는 걸 증명하려고 코에서 빛이 팍. で自分が宇宙人であることを証明するために自分の鼻の穴から光が出てくることを見せました。 보면 믿는 거야. でそれを見れば信じるんです。 우리 빛이 안 보이잖아요. 私たちはこの光が見えないんですね。 뭘 말하는 거예요? 何を話していますか？ 내면을 말하는 거예요. 内面のことを言っています。 저는 신앙생활의 100% 모든 것이 내면이라고 생각해요. 私はこの信仰生活の 100% は全部内面だと思います。 여러분 이 내면이 바뀌는 것이 믿음이라니까요. この内面が変わることが信仰です。 근데 사람들은 여기에 대한 지식을 교회에서 안 가르쳐 주는 しか 거예요. しここに対するその知識を教会では教えないんです。 그래서 뭐만 하냐? 내면을 못 바꾸니까 겉만 번지르하게 만드는 것에 집중하는 거예요. で内面を変えることができないからただ表を変えるだけで変えることで集中するんです。 그래서 교회 다니는 사람들이 착실하고 건전하고 고운 말 쓰고 바르게 하는데 속은 재앙이고 혼란이야. で教会に通っている人々は何か良い言葉を使って何か親切に見えるんですが内側はとても災いで混乱で呪 그래서 いです。 믿음은 어디에 맞춰져 있냐면 네 내면에 어둠을 빛으로 밀어내는 능력이 있느냐 없느냐. 信仰というのはあなたの内面の暗闇の力を信仰の力で追い出す力があるかどうかということです。 세상의 수많은 풍속 속에서 오는 사람의 말, 세상의 문화를 선택해서 그 말을 할 것이냐. 世の中のいろんな風習に従ういろんなことを人の話を聞いてそれを選択して言うのか 아니면 내 내면에 들어온 그리스도의 영이 들려주는 세미한 음성에 귀를 기울일 것이냐. もしくは私の内面に入ってきたキリストのその小さな御声に耳を傾けて集中するのか 그게 인생을 결정한다는 거. それが人生を左右するんです。 제 내면에 들려오는 하나님의 음성을 제가 오랫동안 듣지 못했어요. 私の内面から聞こえてくるその神様の御声を長い間聞くことができませんでした。 늘 뭘 들었냐면 내 목소리를 들은 거예요. いつも何を聞いたかと言いますと私の声でした。 내 안에서 들리는 내 목소리. 私の中で聞こえてくる私の声。 마귀가 여러분 목소리 흉내내는 거예요. それはサタンが皆さんの声を真似することです。 야, 이건 진짜 잘못된 거 아니냐? ね、これは間違ったんじゃないか。 정말 너, 에? 저 이거 진짜 문제야 너. これは本当に深刻な問題だ 이런 よ。 소리 들리죠? こういう話が聞こえてくるじゃないですか。 근데 마귀 소리라고 생각 안 し 하잖아. かしそれがサタンの話だと思わないんですね。 이게 문제야. 이렇게 들려야지. 그래야 이제 마귀네 이럴 텐데. すごいおかしい声でこれが問題だよと言われた時にこれがサタンだと気づいて 근데 わ 그런 かるんで 소리가 す 안 ね。 들려. しかしそういうふうには聞こえません。 그런 소리 들리는 사람들은 이제 심하게 시달리는데 実際にそういうふうに聞こえる人々はと 근데 て 이런 も 분들은 苦し 그래도 みを受けている人々です。 마귀라는 거 있다는 걸 알았다는 것에 대해서 위로를 삼아요. でしかし 있구나, まあ 이게 それでも 있구나. サタンがいるということが分かったから、まあ慰めら 가끔씩 れる 그런 사람 話 있잖아. だ 내 と思 속에서 い 막 ま 소리 す。 난다고 막 이런 사람 있잖아. で自分の 네. 中で本当に声がするよという人がいるんです。 근데 우리 안 나는 줄 알았지만 몰랐죠. 내 목소리가 마귀의 목소리였어요. しかし私たちはしないと思ったら私の声がサタンの声だということが今分かったんですね。 내가 말하는 것 같지만 사실은 마귀가 내 목소리로 말을 하는 거거든요. で私が話したことだと思ったら私ではなく私の中のサタンでした。 그 말을 뿌리치고 잘
잘 귀를 기울이라는 거예요. 내 내면의 주님의 음성에. その話を縛り上げて私の中の主の御声に耳を傾けることです。 야, 김석진, 너 진짜 하나님 믿냐? おい、キム・ソクチン、本当にあなたは神様を信じるのか？ 진짜 믿으면 너는 그냥 잠잠히 기도하면 되는 거 아니냐? 本当に信じれば静かに祈ればいいじゃないのか？ 정말 그리스도가 모든 문제 끝냈냐? 本当にキリストが全ての問題を終わらせたのか？ 진짜 끝냈다면 이 문제는 너에게 주신 은혜 아니냐? 本当に終わらせたのであればこの問題はあなたに与えた恵みではないのか？ 정말 문제 때문에 괴롭냐? 本当に問題のことで苦しむのか？ 너 진짜 문제 앞에서 정말 기도를 한번 본격적으로 붙어본 적이 있냐? あなたこの問題の前で本格的に戦ったことあるのか？ 한 번이라도 제대로 한번 기도해봤냐? 一回でも正しく祈ったことあるのか？ 계속 시달리기만 했지? 続けて苦しんだだけで。 이런 여러분 안에서 양심의 소리, 이 하나님의 음성을 들을 때부터 인생은 진짜 변하는 거예요. このような良心の声、神様の御声に耳を傾けて聞くときにこのことが起こるん 여러분의 です。 내면의 소리를 들으면 세상의 문제는 나랑 아무 관계가 없는 거예요. 皆さんの内面の中のその御声を聞くと世の中の問題は私と関係がなくなります。 교회, 직장, 가정, 자녀, 주위의 문제 나랑 아무 관계 없어요. 教会、職場、子供、すべての問題は私と関係がなくなります。 하나님이 요구하는 믿음은 뭐냐면 내 내면을 바꾸는 게 믿음이니까. 神様が要求される信仰というのは私の内面を変えることです。 근데 이걸 모르니까 세상 사람들 바뀌었다고 하는 게 껍데기만 바뀌고 속은 숨기고 있는 거예요. 참고 있고 누르고 있는 거고. しかし世の中の人々はそれがわからないから自分の表だけを磨いてきれいにするだけで自分の中身は腐っていくことがわからないんです。 근데 우린 누르는 게 아니에요. しかし私たちはそういうふうに抑えることじゃないんですね。 집어넣어서 숨기는 게 아니에요. それをただ隠すことじゃないんです。 문제는 왜 와요? 問題はどうしてくるんですか？ 문제 오면 내면에 있는 게 올라오잖아요. 問題が来たら内面にあるものが出てくるんです 뭐가 ね。 올라와요? 何が出てくるんですか？ 숨어있던 거. 隠れていたもの。 그 무시무시한 살기, 찌질한 거, 쫀쫀한 거, 음란한 거, 더러운 거 다 올라오잖아요. そのさっき淫乱のもの、ケチケチしたもの、汚いものが出てくるじゃないですか。 이거 올라온 거 대충 또 쑤셔놓고 웃고 다니는 거 그게 종교인이요. それを出てきたものを抑えて入れ込んでまた何もなかったのようにすることが宗教人です。 봤으면 예? 그 저기 소락 이런 거 안 파서 뭐가 안 먹어봤어요? 예. それが見えたなら 예. 소라 이렇게 딱 산 거 소라 이렇게 뽑아내는데 한 번 놓치면 더 들어가잖아. 何かこうサザエが出てきたらそれを 뭐 뽑아? 刺して取れば出てくるんですね。しかし押すだけなら入ってしまうんです。 잘해서 끝까지 잘 돌려서 탈려서 뽑아내야 돼. 最後までこうちゃんとこう回しながら出てくるようにさせなければなりません。 놓친 순간 먹긴 긁는 거예요. それを逃した瞬間食べることはできなくなります。 그 나왔을 때 뽑아내야 돼. それが出てきた瞬間それを出さなければなりません。 그래서 우리 인생에 찾아오는 모든 사건과 문제는 은혜인 거예요. ですから私たちの人生に来るすべての問題事件は恵みです。 그래서 나왔을 때 그리스도 이름으로 저주와 질병아 마귀야 불신앙아 가라 이거 하라는 거예요. 出てきた時に呪い、災い、暗闇の力は出ていけとすることです。 그게 아니라면 그냥 예수는 이것만 해도 음부의 권세가 떠나간다고 은혜의 약속을 주신 거예요. それができなければただイエスはキリスト、これを言うだけで神様が契約の祝福を与えてくださいます。 세상 사는데 가장 필요한 능력은 순간 어둠에 파고들 때 방어 능력이 있어야 되는 거예요. 世の中で最も重要な能力というのは瞬間入ってくる暗闇の力を防御できる力です。 재벌이 되고 대통령이 돼도 순간 파고드는 걸 못 막으면 이제 저렇게 503호 깜빵이 있는 거예요. 財閥になっても成功しても大統領になっても瞬間入ってくることを防御する力がなければああいうふうに刑務所の中に入ることになるんです。 원래 그런 게 아니라 순간순간 늘 지면서 사니까 어느 날 빠져 있는 거예요. もともとそうだったわけではなく瞬間瞬間負けて生きてきたからそうなるわけです。 그래서 저와 여러분이 말씀을 통해서 자꾸 내면에 무엇이 움직이는지를 자꾸 들여다보셔요. ですから皆さん、私たちは御言葉を通して私の中の内面に何が動いているのかを見なければなりませ 그래서 ん。 내면이 어떻게 변해야 됩니까? その内面がどういうふうに変わればいいんですか。 여러분 이렇게 이번은 뭐 수련회지만 신학교 뭐 하루 아침 쫙 해 강의 막 계속 그리스도 で今回は修練会だったんですが、もう負担はその進学校です。 막 하면서 내가 은혜 받아. 一日何時間もメッセージをしながらまあ自分が逆に恵みを受けるんです。しながら満たされるんです。 그리고 딱 토요일 날 집에 오잖아요. で、5日 금요일 날 집에 間そういうふ 오잖아요. うに進学校を行って金曜日、土曜日に帰ってくるんですね。 그럼 딱 드는 생각이 하나밖에 없어요. で、その帰ってくると一つだけ思い浮かぶんです。 그리스도 너무 많이 했어. キリストをあんまりにも言い過ぎだ。 이거 너무 많이 했어 막. あんまりにもた 쳐줘야 くさ 돼. んしたからもう休まないといけない。 그래서 이제 오면 금요일 저녁부터
이미 죄의 유혹이 와. で金曜日の夜からその罪の 뭐, 誘惑が来る 모르겠어요. んです。 죄가 뭔지 모르겠는데 아무튼 다른 걸 흡수하고 싶어. で罪は何なのかわからないんですが、何か他のことを吸収したいっていう気持ちで 진짜 す。 그리스도보다 TV가 훨씬 행복해. キリストよりテレビを見ることが最も幸せ。 아니 5일 동안 실컷 했으면 됐지 뭘 또 해. 5日間たくさんしたからもうこれ以上しなくてもいいじゃないかと思うんですね。 근데 어느 날 목사님이 금요일날 왔는데 금요일날 저녁 기도회를 또 인도하라는 거야. しかしある日牧あ師先生がどうやって金曜日の夜どうやっての賛美の導きをしなさいと言われたんですね。あんなにやってきたのにどうして私がしないといけないのか。 그때는 목청도 안 좋을 때인데. でまた声も良くなかった時なんです 근데 が。 그래갖고 이제 일단 하려면 해야죠. しか 그래서 し 이제 やられたらやるべきなんですね。 했어요. それでしました金曜日の夜。 했는데 하니까 더 좋더라고. で知ったらもっと良かったんです。 목이 쉬었던 게 그냥 목이 두금을 해버리더라고요. で声が枯れていたんですがもっ 뻥 뚫려 と良くなりました。 이렇게 되더라고요. 그래서 달라진 게 있어요, 제가. でそれで私が 조금씩 変わったものがあるんです。 전에는 이렇게 뭘 열심히 다 그리스 집중하면 그 다음부터는 이제 너무 했기 때문에 좀 쉬어줘야 내가 행복해지는 거예요. である時期キリストに集中したらあまりにも集中したから休まないといけないっていうものがあったんですね。 변화가 있다면 지금은 그 은혜를 좀 내가 이어가고 싶은 거예요. 이게 네. 좋은 거야. 今変化があるというのは、その恵みを続けて持っていきたいというのがもっと良いということで 그러니까 す。 빼앗기는 것보단 내가 중국에서 한 것처럼 내가 한국의 삶에서도 자꾸 집중력을 가지면 참 은혜스럽게 한국에서 살겠구나. 이렇게 자꾸 그쪽으로 방향이 바뀌어지는 거예요. 奪われるより私がその中国で行ったことを続けて私の生活でも続けたらその恵みがつながるんじゃないかなと。 여러분 자신을 잘 보세요. 皆さん自分自身をよく見てみてください。 발견하게 돼요. 発見することになるんです。 내가 그리스도 별로 안 좋아한다는 거 발견하게 돼요. 私がキリストがそんなに好きじゃないことを発見することになるんです。 사람한테 뭐라 그래? 그리스도 못 오면 끝 막 で 이러잖아. 人々にはキリストは全ての問題の終わりですと教えるんです、ね。 하루에 3,000번씩 불러 막 이러잖아. 1日3000回続けて言ってくださいと。 그 난 집에 와서 사실은 너무 많이 됐네. 불러서 좀 쉬어줘야 돼 이런 しかし 거잖아요. 自分が家に帰ってきてあんまりにもたくさん読んだから休まないといけない。 그 자연스럽게 삶이 다른 것에 내가 그냥 허비하고 있는 거예요. 自然にその人生の生活が他のことで何か使うことになるんです時間を。 여러분 자신이 막 전도의 생명과 같아도 내 속에서 전도를 좋아하지 않는다는 걸 발견하게 돼요. 皆さんが何か伝道に命をかけたかのように感じるかもしれませんが自分の悩みの中からそれが好きじゃないということが分かることになるんです。 요거를 진짜 바꿔줘야 여러분이 강해지는 거예요. これを本当に変えてあげてこそ皆さんが強くなるんです。 점검은 하나만 하시면 돼요. 点検は一つだけすればいいんです。 나의 내면이 진짜 매력을 느끼고 있는 게 무엇인지를 私の内面の中から本当に魅力を感じていることが何なのか。 정말 내 내면이 그리스도의 매력을 느끼면 내가 몸부림치지 않아도 되어줘요. 私の内面の中から本当にキリストに魅力を感じるんであれば本当に頑張らなくてもできることになるんです。 아무리 그리스도 뭐 아침부터 저녁까지 전달하고 다녀도 내 속에서 다른 것의 매력을 느끼면 반드시 그걸 하게 돼 있어요. 私が朝から夜までキリストを述べ伝えたとしても、夜になってから他のことをやりたいと思うならそれは違うこととなるんで 오직 す。 그리스도가 안 되잖아요. そうするとひたすらキリストはできないんです 그러면 ね。 그분의 영광이 보이질 않아요. そうするとその方の栄光が見えなくなるんです。 그래서 될 듯 될 듯 하다가 안 되는 거예요. それで何かなりそうに見えてもできなくなるっていうことになる 그래서 んです。 뭔가 전도와 선교에는 쓰임 받는 그 문턱을 넘지 못하는 そ 거예요. れで伝道宣教に用いられるその壁を乗り越えることができません。 왜냐하면 우리는 늘 이 죄의 것에 창세기 3장이 매력적으로 느껴지도록 우리의 영, 혼, 육이 다 길들여져 있거든요. なぜかというと私たちは漱石三章が本当に魅力的に見えるように私の霊肉魂が全部鳴らされているからです。 그래서 여러분들이 강단의 메시지를 잘 들으시면서 미리 느끼지 못했어도 먼저 눈을 떠야 돼요. ですから皆さん講談の御言葉をよく聞きながら先に感じることができなくても目を覚めなければなりません。 아니 중국 가서 내가 다 잘 얻어먹고 잘 하면서 다 나 보디가드 통역 다 해주면서 내가 그리스도 좀 줬어요. 私が中国に行くと私のこと全部面倒見てくれて通訳してくれてメッセージをただしてあげることでやってきます。 근데 중국 공산당들이 쓰는 어마어마한 데를 얘네들이 딱 그것도 안전한 곳으로 찾아가지고 저희를 인도해 준 거예요. しかし今回私たちは共産主義の人々が使ったその場所なんですね。そういうところをとても安全なところとして借りてくれました。 웬만한 분들 신혼여행 간 데보다 좋다고 난 확신해. で 엄청 좋아. 普通の何か新婚旅行として行かれたホテルよりもっといいところだと確信します。 한 가지 확실한 건 우리 집보다 좋더라고. で一つ確実なことは私の家より良かったんです。 여러분
그렇게 어떻게 그렇게 갈 수 있어요? どのようにしてそういうふうに行くことができるんですか。 뭐 그런 걸 기대하지도 않았어요, で 사실은. 最初からそういうことは期待しなかったんです、 누가 ね。 있어요? 誰がいますか。 제자가 있잖아요. 弟子がいます。 그 제자가 알아서 다 해주잖아요. その弟子が全部やってくれます。 지나고 나면 그리스도를 심는 게 훨씬 매력이 있어요. 過ぎ去ってみるとキリストを植えることが最も魅力的なこと 근데 です。 오늘은 내가 그쪽보단 육신적인 삶이 훨씬 매력 있게 느껴져요. 오늘은. しかし今日はそういうところより肉的な生活がもっと魅力的に感じられるんです。 근데 今日は 지나고 나면 아무것도 없고 그냥 부질없이 살았구나, 덧없이 살았구나 이렇게 되는 거예요. しかし過ぎ去るとそれは無駄なことだったっていうことが分かることになるんです。 인생 두 번 사는 거 아니잖아요. 人生は2度生きれることじゃないんです 그래서 ね。 미리 알려주는 で 거예요. すから改めて教えるわけ 먼저 준 게 です。 있어요. 先に与えるものがあります。 창세기 与えたもの 3장 が 15절. 創世記3章15節。 예. 그래서 목사님이 먼저 앞서서 우리한테 지금 보여주고 있잖아요. それで僕先生が先に私たちに見せてくれました。 오늘 나의 욕망과 육신의 생각을 복종시키고 복음에 심었더니 훨씬 매력적인 인생을 살고 있다는 걸 미리 보여주고 있잖아요. 今日私の欲望、肉的な考えを縛り上げて福音を選択したらもっと魅力的な人生を生きることができることを教えてくれました。 근데 하나님은 관심이 전도와 선교에 있기 때문에 전도와 선교에는 조금만 심어도 무조건 30배, 100배, 1000배예요. ここで神様の関心は伝道選挙にありますから私たちが少しだけ植えてもそこで100倍、1000倍、1万倍できるんです。 근데 문제는 뭡니까? そこで問題は何ですか。 알아요. 우리도 머리들은 맞다. 나도 이렇게 살아야겠다. もちろん私たちは分かるんです。頭で私はこういうふうに生きないといけない。 근데 미안하지만 이렇게 이 은혜를 받아도 우리 영혼은 세상이 주는 마귀 것의 매력을 느끼도록 이미 길들여져 있는 상태예요. で申し訳ないんですが、私たちがこんなに恵みを受けたとしても、すでに私たちはサタンから鳴らされている霊肉です。 예? 집에 가서 오늘 메시지 다시 들어. 오늘 들었는데 뭘 또 들어. 내일 들어. 이렇게 돼. で今日家に帰ったらメッセージをもう一回 싫어한다니까 聞いてくださいと言われたら、今日また聞いたのにどうして聞くのかと 엄청 막 反応です。 예배 성공과 인생의 성공을 정말 오직 예배가 생명이요. 그래도 오늘 집에 가서 안 듣는다니까. 礼拝成功が 네. 人生の成功、礼拝がもっと重要ですと言いながらも家に帰ったら聞かないんです。 아, 좀 꺼. 아, 뭐, 너무 시끄러워. 좀 영혼 좀 캐시테? 쉬자. 막 이렇게 돼요. 決してちょっと休もう、魂を休ませようと。 나는 진짜 옛날에 주일날은 안 들었어. 너무 많이 들어갖고 막 목소리만 들어도 막 좀 조용히 좀 있었으면 좋겠어. 私は昔は本当に週一の御言葉を家に帰ったら聞かなかったんですねね。その日曜 한 日は。 저기 월요일 날 한 3시 이후부터 들어. で 그 次の 전까지는 안 月曜 들어. 日の午後3時以降から聞くんで 예. す。 근데 오늘 나랑 집에 가면 난 돌아가는 길부터 들어. 요즘 しかし私 바뀌었어. は最近はね帰る道で聞きます。変わりました、私は。 뭔가 머리로는 다 아는데 영혼에서는 싫다니까요. 頭では全部わかるのに自分の魂の中から嫌がるんです。 그래서 이렇게 막 2시간 목사님 말씀 들으면 뭐가 갈급하냐면 막 내가 좋아하는 음악 좀 들어야지. 그게 시간이 휴식 시간이에요. で 이상해요. 2時間の間、僕先生の御言葉を聞いてからは私が好きな音楽を聴こうとするんです。それ 이걸 が何か休み 바꾸는 ですか。 길은 하나밖에 없다. これを変える道は一つだけです。 내면을 바꾸는 자신과의 영적 싸움 하시라는 거예요. 内面を変える自分自身との霊的な戦いをしなさいということです。 이걸 몰랐던 이 땅의 많은 성도들과 목사들이 결국에는 굉장히 거룩한 성을 쌓은 것 같은데 내면은 이상한 거예요. これを知らなかった多くの牧師先生や生徒の方々は何か高い城を建てたかのように見えるんですが結局はそれが崩れる城でした。 종교적 노력은 공든탑 무너지는 거예요. 바벨탑이에요. 宗教的な努力はバベルの塔のように何か積み重ねても崩れるもので 그래서 す。 신앙생활을 내면에 집중하시라는 거예요. ですから信仰生活は内面に集中してください。 순간순간 찾아오는 염려, 걱정, 근심, 질병의 두려움 올 때마다 예수는 그리스도 하시라는 거예요. 毎瞬間入ってくる病、思い煩い、心配、それが来るたびにイエスはキリストで追い出してください。 그래서 여러분들이 내면이 정말 그리스도가 매력이 느껴지는지 안 느껴지는지 느껴질 때까지 자꾸 싸우시는 길이 우리 인생에 가야 될 여정이라는 것입니다. それで私たちが内面からイエス・キリストが本当に魅力的に感じられるまでその時まで霊的な戦いをすることが私たちが行く道で 그래서 す。 저와 여러분들이 이 인생 여정에 하나님의 영광을 보고 누리는 그런 인생으로 시작되길 축복합니다. 私たちの人生が神様の栄光を見て味わう人生となるように祝福します。 살아서 역사하시는 전능하신 하나님 아버지 감사합니다. 生きて働かれる全能なる神様感謝します。 이젠 그리스도의 영을 내 영혼 속에 담고 자녀된 신분과 권세에 초점 맞출 수 있도록 축복해 주옵소서. キリストの御霊を私たちの中に望まれて子供となった身分権威に焦点を合わせることができるようにしてください。 그래서 우리 내면 속에 성령에 이끌려 성령의 매력을 느끼며 자율적으로
자원하는 마음으로 영적 싸움과 헌신 속에 들어갈 수 있도록 축복하여 주옵소서. それで内面の中からイエス・キリストを魅力として感じて惹かれて、それで霊的な戦いに勝利するようにしてください。 내면을 그리스도로 변화시킨 증인되어서 전도와 선교에 쓰임 받게 하시고 内面を癒しを受けて伝道選挙に用いられるものとならせてくださり、 우리 인생에 오직 예수의 영광만 보이는 성령 충만이 임하게 하옵소서. 私たちの人生にイエス・キリストの栄光だけが見える聖霊充満を与えてください。 예수 그리스도 이름으로 イエス・ 기도합나이다. キリストの皆をもってお祈りいたします。